မဝီရီဆရာတော်ရှင်ညာနာဟောကြားသောဘာသာတရားကပေးသောဆုလက်အတန်စာအုပ်အပိုင်းနှင့်အဟုတ်စရင်နဲ့မသွင်းနဲ့ဒါအလှပတရားလေးပြောနေတာမဟုတ်ဘူးတည်တည်ချာချာလှုပ်ဆောင်စရာကိုသင်တန်းပေးသလိုစနစ်တကျချပြီးတကလာဒါကလေးကိုပြောလိုက်တာနော်အဲ့ဒီတော့ဒါကိုစစ်ပါကိုကဒါကောင်းတယ်လို့ဆိုရင်ဘယ်လိုကောင်းတာတော့မကောင်းဘူးလို့ဆိုလို့ရှိရင်ဘယ်လိုမကောင်းတာတော့တခုတော့ရှိတာပေါ့ဘလူလေးဖြည့်ပြတတ်တယ်ဆိုရင်တော့တို့ကပါရမီနေသေးတယ်ဉာဏ်ညွတ်သေးတာဖြစ်တဲ့အတွက်အကုန်မသိသေးတာလို့အဲ့ဒီလိုမျိုးလို့ဒါကိုကိုကိုဖြည့်တတ်တယ်ဟုတ်တော့ဟုတ်လို့ဒါနေမှာပဲငါတို့ကကမသိသေးလို့ဒါနေမှာပါလို့ဆိုတာမျိုးနဲ့ဖြည့်တတ်ကြတယ်ကိုတာလောက်အသက်ရွယ်ရနေပြီပဲဘယ်ခါတိမာတော့ဒါလောက်အသက်ရွယ်ရပြီးသားလူလိုသူလိုနေပြီးသားဖြစ်တဲ့သူတောင်သိလို့မရတော့ဘူးဆိုဘယ်ဘသူတိလို့ရတာဖြစ်မှာတော့ဘသူမှမတည်ဘူးကိုတိလို့တော့မရတာဆိုဘသူမှတော့တိလို့မရတဲ့ဟာပဲဘသူတွေတိလို့ရလို့ဟုတ်တယ်ဆိုရင်တော့မှကိုမှတိလို့ရတာမဟုတ်သေးရင်အဟုတ်စရင်တဲ့ကိုမတွင်းနဲ့တွင်းရင်လုံးသွားလိမ့်မယ်လို့ဟောဒီလိုပြောချင်တယ်ဒါကြောင့်ကိုကတော့ဖြစ်သူများစီကကြားရတာပဲဖြစ်စီကိုကိုတိုင်းမှတ်သားနာယူထားတဲ့ဟာပဲဖြစ်စီခံယူထားတဲ့ဟာဖြစ်စီမကောင်းဘူးဆိုရင်ဘယ်လိုမကောင်းတာလဲကောင်းတယ်လို့ဆိုရင်ဘယ်လိုကောင်းတာလဲလို့စစ်ကြောကြပါဒီလိုကိုအကျိုးများလို့များတယ်လို့ပြောရတာစစ်ကြောပြီးမှကောင်းတာဆိုရင်အေးဒါကဒီလိုကောင်းလို့ကောင်းတယ်လို့ပြောရတာဒါကတော့ဒီလိုကိုမကောင်းလို့မကောင်းဘူးလို့ပြောရတာဒါကတော့ဒီလိုကိုအကျိုးများလို့များတယ်လို့ပြောရတာဒါကတော့ဒီလိုကိုအကျိုးနည်းလို့အကျိုးနည်းတယ်လို့ပြောရတာလို့ဆိုတာမျိုးကိုတည်တည်ချာချာပြစရာတစရာသူများကိုပြလောက်တလောက်တဲ့အနေထားကိုရောက်အောင်အတွေးအသည့်အမြင်တွေမြင်ပြီးမှအကျိုးနည်းတယ်လို့အကျိုးများတယ်လို့ကောင်းတယ်လို့မကောင်းတယ်လို့ဆိုတာတွေကိုခံယူတာဖြစ်ပါစေဒါတကယ်လက်တွေ့ကိုပြောတာငါကိုယ်တိုင်သိတဲ့ဟာကိုငါကိုယ်တိုင်လက်ခံမယ်လူတွေမှာလူရေးလူရတွေအများကြီးရှိပါတယ်အဲ့ဒီလူရေးလူရအပြင်ဘက်ကနေပြီးတော့ဒီဘာသာရေးလို့ဆိုတဲ့ဒီတရားဓမ္မအရေးအရာတွေရှိတယ်လူရေးလူရတွေဖြစ်ဖြစ်တရားဓမ္မအရေးအရာတွေဖြစ်ဖြစ်ဘယ်အရေးအရာမှလက်မလွတ်နဲ့အကျိုးရှိတယ်လို့ဆိုရင်တကယ်ရှိတာမှဟုတ်ရဲ့လားဘယ်လိုရှိတာတော့အကျိုးမဲ့တယ်လို့ဆိုလို့ရှိရင်လည်းဘယ်လိုအကျိုးမဲ့တာတော့အကျိုးမဲ့တာဟာတကယ်ရောဟုတ်ရဲ့လားကောင်းတာဆိုရင်ဘယ်လိုကောင်းတာတော့ကောင်းတာဟာတကယ်ကောင်းတာဟုတ်ရဲ့လားမကောင်းမှုဆိုရင်ဘယ်လိုမကောင်းတာလို့မကောင်းတာဆိုတာတကယ်ဟုတ်ရဲ့လားတကယ်ပြနိုင်တနိုင်တဲ့ကောင်းတာတို့မကောင်းတာတို့မဟုတ်ဘူးဆိုရင်ပယ်တာပယ်လိုက်ဘာမှလက်ခံထားမနေနဲ့ပြောမယ်လို့ဆိုရင်လူရှင်းကလေးဖြစ်နေပါစေလို့ဒီလိုဆိုလိုတာရှင်းရှင်းလူကလေးငါကိုယ်တိုင်သိတဲ့ဟာကိုငါကိုယ်တိုင်လက်ခံမယ်ငါကိုယ်တိုင်မသိတဲ့ဟာကိုငါကိုယ်တိုင်လက်မခံဘူးဟုတ်အဲ့ဒီလိုမျိုးကလေးကိုကနေပြီးတော့ဖြစ်နေပါစေမသိတာကိုမသိပါဘူးလို့ခံယူတာအဲ့ဒီလောက်သာလူကရှင်းသွားပြီလို့ဆိုရင်တော့တကယ်ကိုတရားတော်ရဲ့တရားရနေပြီလို့ဒီလိုပြောကြစို့မြတ်စွာဘုရားနဲ့တွေ့တော်မယ်တရားတော်နဲ့လည်းတွေ့တော်မယ်တန်ဃာတော်နဲ့လည်းပဲတွေ့တော်မယ်ဘာဖြစ်လို့လဲကိုရှိကမဟုတ်ရောင်ဝါတိမ်တလာတွေမရှိတော်ဘူးလေအမိုက်တရိုက်တွေမရှိတော်ဘူးကိုအသိဉာဏ်ကိုဖုံးပိတ်နေတဲ့အမိုက်တရိုက်တွေမရှိတော်ဘူးအဲ့ဒီလိုအမိုက်တရိုက်တွေမရှိအောင်ရှင်းရတဲ့အတွက်ဘာမတရားမှလည်းမဖြစ်ဘူး။ဘာအဆိုးစာမှလည်းမဖြစ်ဘူး။ဘယ်ဟာတွေကိုကိုကနေပြီးတခါတည်းကြီးကံနေရတယ်ဆိုတာမျိုးချစ်တိုက်နေရတယ်ဆိုတာမျိုးလို့ဆိုတာလည်းမရှိဘူး။မသိလို့မှမသိပါဘူးလို့ခံယူတာကိုဘယ်သူကနေမြန်ကိုကိုအပြစ်တင်အောင်မှလဲ။တကယ်လို့မသိဘဲနဲ့သိတယ်လို့ခံယူတာကမှအပြစ်တင်ရင်အပြစ်မကင်းတာ။အပြစ်ရှိတာ။အပြစ်တင်စရာကောင်းတာ။ကိုကမသိလို့မှမသိတာကိုမသိပါဘူးလို့ခံယူတာဆိုတော့ဒါကရိုးရိုးကလေးပဲဘာမှအပြစ်မရှိဘူးအဲ့ဒီလောက်အပြစ်ကင်းတဲ့အရာကလေးဖြစ်တဲ့အတွက်ဒါကလေးကျင့်သုံးရတဲ့အတွက်ဘာမှလည်းအကြီးမတန်ဘူးဒီပါတာတရားကိုပိတ်ဆို့ထားတဲ့အရာကြီးသာရှိနေရင်အဲ့ဒီလိုမျိုးကလေးလှုပ်လိုက်တာဟာဘာဖြစ်လို့အရေးတကြီးလှုပ်လိုက်တာလဲဆိုရင်လုံးဝဘာသာတရားဆိုတာကိုမြင်ရဖို့အတွက်ပိတ်စည်းထားတဲ့တကားကြီးကိုဖွင့်လိုက်တာဖွင့်တဲ့အနေနဲ့လှုပ်လိုက်တာဟောဒီဘာသာတရားကိုပိတ်စည်းထားတဲ့အရာကြီးသာရှိနေရင်လုံးဝဘာသာတရားကြီးကိုမမြင်စေရဘူးဗုဒ္ဓဘာသာဆိုတာဗုဒ္ဓရဲ့အလင်းရောင်ဘာသာတရားဆိုတာတကယ်တမ်းကျတော့အလင်းရောင်ကြီးနာမည်ဟောကဘာသာဆိုတဲ့စကားကိုကိုယ်တိုင်ကဗမာလိုပြန်လို့ရှိရင်အလင်းရောင်လို့ရတယ်တကယ်အတိတ်ပဲကလည်းပဲကိုကိုးွယ်တဲ့ဘာသာဆိုတာက
กูกูเวเรอเลี้ยงยาวลุได้ไปยาเลยไม่รู้บูดาบาดากูเวเรอะไรบูดาบาดาสุราบารุบูดาเอเลี้ยงยาวบ่บูดาเนียงพี่เรอเลี้ยงยาวที่ลุพี่ยาเมอะไรเลี้ยงยาวนี่อะเลี้ยงจริงแล้วเลี้ยงแต่แกกูไม่ได้จริงสุราแต่ข้าจีเนี่ยตาไปทายแต่เสมากูเบกูเลี้ยงยาวไม่ลาวอะไรไปทายแต่ข้ารู้พี่แต่ข้าเรื่องส่วนพี่ยาเม ธรรมะผู้เบิกบูดาก็ทุนยิ่งทาร์เรลิ้นยังอ่ะแต่ข้าเรื่องกูบอกมาเช้าลาเลยเบ้บูดาบาดาสุราพิลามะแต่แกรู้บาดาสุราสกาวูกูรายงาลิ้นยังสุราสกาลูมัดปีบาบาดาสุราพิลูกูเกียร์ราโรลิ้นยังรู้จริงลูกูเกียร์ราตีเนี่ยเนี่ยดามีย่าราเนี่ยจีอ่ะลิ้นเนบิดาเนี่ยมิชิเลค่ะลิ้นยังนี่ลายังนี่ก็ลิ้นเนบิดาเป็นลูกมีลิ้นยังรู้ดีแต่เลือดพิอเสียชีเก เนี่ยลินาก็มีสิ่งต้องชอบด้วยลินยังไม่ผิดเลยแต่พี่บูดาบาดาลินยังอ่ะพาด้วยลินยังรู้ลูกสุยมีสิ่งด้วยลินยังลีเนี่ยลูกบอกว่าไม่ปิวมีสิ่งด้วยลีเนาะตรงลูกใจลูกไม่ใจผู้บ่ตัวลูกเจ้าลูกไม่ใจผู้บ่ท่าเวชีเลยแล้วก็จีมาตัวเนี่ยกูเนี่ยป้องยาระมีเนี่ยพันเนี่ยป้องยาระตาเนี่ยตมีเนี่ยป้องยาระไม่เนี่ยสุยเนี่ยป้องยาระป้องเนี่ยขมาจ้ารอตรงนี้ลูกใจนี้ลูกมีสิ่งเนี่ยมีอะไรมั่งหูผู้ ที่ลูกปังได้ยังล่ะที่ลูกมาปังได้ผู้ล่ะที่ตัวแกนุยเกาหลีได้ดูมาเขาเยล่ะสู้สู้ซาซาลูมีอะไรที่ตัวก็รอยแกนุยมีสู้นี่ได้ลูมีอะไรกางกางมองมองลูมาเขาเยล่ะถ้าที่บุญจะก็รอในเลี้ยงนี่มีเลี้ยงนี่เสียงนี่ทว่ามีกว่าด้วยความบางมีอะไรทอมบีโร่จีจีมีอะไรอันนี้ตัดแต่งตัวก็ตะขาเนี่ยมีสิ่งเนี่ยมีอะไรอีกอ่ะ อันนี้ตัดแต่งตัวก็ตะขาเนี่ยมีสิ่งเนี่ยมีอะไรอีกอ่ะอันนี้ลูกพี่เด็กด้วยตัวก็จะเกะเอาหน้าเนี่ยมามีอะไรอ่ะอันนี้เนี่ยได้มีอะไรลูกพี่จะสูรีลูกมาเลี้ยงยังได้รู้เลยก็เอาหน้าเท้าเท้าไปตัวเช็ดไปรู้มาอย่างเลยอันนี้เนี่ยมามีอะไรอันนี้ลูกสูรอดีดูงาเปล่าเนี่ยท่าปังยามเลยแต่ชาดูงาเปล่าเนี่ยท่าปังยามเลยสูรามีหัวตัวเต็มบุรีตัวสี่เลย ไอ้ที่ตัวเดิมบุรีตัวสี่นี่เลยหาผู้ป้าพี่เลยที่เลี้ยงยังได้ไม่ยาลูกสีไม่มีอาวุธแม้สวาพยานยมพี่เกเรติสัตว์มาลูกสูเรเลี้ยงยังได้ไม่ยาลูกสีไม่มีอาวุธที่รู้งามยาสีจีปาราเวนี่เรื่องลารีเล่เล่นในบิดาเวป้าเลี้ยงยังมีนักทะลุดีเลยมาเอาไม่เนี่ยแต่แกก็รู้ละรู้มาเลี้ยงยังได้รู้เลยขันสามุกเอาหน้าเนี่ยรู้มีมีด้านเนี่ยมาปัตตาผู้ พ่อตาสูเรเลี้ยงยังติดลูเลยป้าพี่ลูเลี้ยสูเองลูกก็มวยลาเลยสูเกเรก็กูกูไปลูท้ายินตาเลยกูกูกูเลยไปลูท้าราขยันเลยจวดนาเลยลูกกูกูตีเลยนาราเลตีเลยตาราเลตีเลยนาราตีเลยจวดนาราเลยยมมงเลยตาราอุตีเลยจวดตาราอุเลมยันนูเลยไอ้ที่ตารามยันนูเลยไอ้ที่นาราอุยมมงเลยสูราเวรนารีเย่ขันสามุรีเย่เล็กนารีเบ ที่ขันสามุรีอาเล็บกูกูตะขาเลยโมดีโมบ่าวลุล้วนมูลาเกล้าสูรอันนี้ขันสามุรีกูก็ลมบีมาดุยดับผู้เปลี่ยวเมื่อส่วนลูสูราอันนี้ขันสามุรีเนี่ยเด็กเชียงบินเดียร้าสูรอันนี้ขันสามุรีเนี่ยลบบีมาดุยดับผู้ขันสามุรีเนี่ยจอลเนี่ยเนี่ยเด็กเบวมาพอดับผู้อันนี้ลูมาพอดับดอกขันสามุรีอาเล็บแมนวีมาเปียบผู้แต่ช่วยขันสามุรีอาเก่าเนี่ยเก่าบีเมลเล่ดีแค่นั้นจ้ารอลูโก้เปียสีอ่างเพียดเลย แต่ช่วยขันสามุรีอาสูเรสูเบเมลูลูโก้จีเมียเอามาเลยจีเซนขันสามุเนี่ยลูจีเมียมุเนี่ยมันบัดดับผู้ขันสามุกเอาหน้าเนี่ยลูจีเมียด้านเนี่ยมันบัดดับผู้ขันสามุสูราเนี่ยลูนิ่งจาราเนี่ยเลยมันบัดดับผู้อะไรรู้ขันสามุก็ลูล้วนมูทาร์ลูก็เลยเป็นขันสามุเวตีเลยปวดหัวพี่เกเรตมาเดสายเลี้ยงแต่แกจีเมียมุเนี่ยนิ่งจามุอปายสัญญาหรือจารอลูเรียไม่ตีผู้ ไอ้ดิโร่ไอ้ดิขันสามุรีก็เอาไปลูเรือล้วนมูทาร์ลูก็ขันสามุรูไปจุยเลยขันสามุรูไปจุยรอแต่เนี่ยเสพพิบาร์ดิขันสามุเบขลีดงาโรขันสามุเนี่ยจุยเลยอันนี้เนี่ยเสพเหล้ามีอาสุยขันสามุก็ลบีจุยเจลามลามเอาไม่เนี่ยอันนี้เสพสิอันนี้ต้องเสพสิอันนี้ลีเจงาเดชาวเสพคนเนี่ยเสพเสพกู้เสพแต่ยาสิสิ บาดาลูสูเรบูดาเนียงพี่เกเรติสัตมาเลี้ยงงูมียาบูลูสูยตุบวามาพี่เปียหากาฮู้เจลูสูราตุมาพี่โอนายงูลูอากูบาดากูแมนเดียวูตีมตัวจ้าวูที่ยันนี้อัตเตเดียสีเรลูรีชาบีเมจิ
เดี๋ยวสิเดี๋ยวลูรีเสียยาละโมเดลูสูงคนเสียชีเสียสิเดี๋ยวลูรีรอดมีอาบยาเวเบียหาก็เดียร์เลยเบียหาวุสุกไก่หนีมาบ่ว่าแม่เลยเบียหาวุไปพัทยาเลยลูเมจิบาที่จะไปดูมันไม่เบียวไหนเสียวเบียวไปลูสูงเลยเวสอดนาจิลงมาตุเปียนบีรอดไม่เปียนแม่ไม่เสียวเปียนเสียไหมสุลูรากาตุก้ามีเดียจ้าเลยสกับเบียวไหนนามาไม่เข้าด่า อาพี่ลูกเอริฮาวกูเกย์ยาโรเอราวกูเกย์ยังเป็นลูกพี่มาโรลูเส้นเส้นสกากลีสกากลีลิงอาเสกงเล่าที่ที่เจ็ดนาวสิบปีโรเมจิตัวหาดูเวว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 
ดีเทมาเปียวเซียรีเนี่ยตีหมูก้าคงมีโดเลยเว้ยที่บาดาโกอันยานี่โจนนจับบุกันเชนจับบุกเมียนูจับบุกนิมิวส่งเนี่ยเปียวเกเรมีเงินพากันยานเนี่ยบาดาเดียนาพยานาเชิงกัดตัวเรือลุสุยสิโคสิโคกูดาดมีเลสิมกูดเดตเจนเนี่ยสิโคสิโคฮ่าทากลีวุลุจินลาวแตนจินลาวโยทาลีทาลีลุไลตมีกลีลุไลเตเน ดีเทมาเปียวเซียรีเนี่ยตีหมูก้าคงมีโดเลยเว้ยที่บาดาเดียเรเว้ยไม่ยาวยาวอ่างตัวเนี่ยเจ้าเซียรีเนี่ยชอบเปียบีโดเลยเว้ยไม่ยาวยาวอ่างที่บาดาเดียเรอุตัวเนี่ยอันนี้ลุตัวน่ะฮะปัทิลุตัวน่ะเลยบาดาเดียยี่จิลุตัวน่ะดีเทมาตัวชูมียนสุลุชินเลเวมาบุตรเดินเดินงี้สามีสามสิบเดียพี่ตั้งแต่ตั้งแต่กงลีริวงวยพี่กงลีริบอกยี่บีเลิกค่ะเลเวงอุ้ยไปทาร์เอพี่มิว แล้วก็วันมาวันไปทาร์เอพี่มิวทำมาโมลุสิ่งที่เป็นมิวรู้ยังที่ได้สิ่งจูเกลีทงเกลีตงตงพยายามที่จะตั้งงานสูบีวันไปเลยถ้าบารุงสิ่งพัฒนาที่ยี่จีลุลุตัวหาตัวยี่ได้ไม่รู้ว่าตั้งเส้นมีเส้นไม่เปลี่ยนไม่เปลี่ยนสิ่งจริงลุไปกันละแต่เกลี่ยยี่จีบ่ายพัฒนาที่ยังก็ติดยี่จีเลยกางกางมุมมุมติดจานีบุลุเลย กูก็ยังเจ็บดันลุดดันไว้เนี่ยมาเจ้าบีโร่นี่โร่เลยเว้ยพัฒนาที่ยาลุสุราฮะเมรุเพรุอะไรกูเกเรที่จะพูดว่าอะไรกูเกเรกูปังเต้ไม่สวยเต้ห่าอะไรกูเกเรสุรากูเกเรไม่เอามาสิเลยทุกบ้านมันเต้ไม่พิบ่าวุลุเทียนเจียนเสียลุลุสิเลยที่เกเรเว้ยดิ้งเนี่ยกูเกเรวิดาพี่เดียวยาวกูเกเรมุนิทายาโนจีบ้าโนจีลุเลยดิ้งเนี่ยเชนิการุเปียมามโฮโดบ้าว ดีเนี่ยเช่นนี้เราต้องชิมมาบ้างเว้ยดีเนี่ยไม่เพียบมาทาร์เรมีดาสีดนาดโบธาตาดมีบมาทาร์เรมีดาสีดนาดโบธาวิจิตรเช่นนี้ไม่สวยแต่งานรีบมาทาร์เรมีดาสีดนาดโบธาเฮลิโอมามโฮโดบาบูดีเทลเลยใช่ไหมมามโฮโดบาบูดีเทลเลยเวสโซยูมามโฮโดบาบูแต่จะเอริบาดาเดียสุราเรามาไม่ตีเลยเพียบเจ้าป่าเลยไหม ที่เจ้ากูไม่พี่บ่มากูแก่ทายาเมตโบราคูดาดมีบ่มากูก็ทายากูเพี่ไม่บ่มากูก็ทายาเมตโบราคูดาดมีบ่มากูก็ทายาเมตโบราคูยังมุ่ยเจนเช่นเช่นเนี่ยไม่สวยแต่งานรีบมาทายาเมตโบราที่เจ้ากูก็กางกางมุมมุมที่จานีบุลุเลยโลกิลุ่มยังมุลุที่ลุ่มเปียไหม ปัจจุบันเลยคุณเราอยากนี่เลยเช่นนี้อยากนี่บีโร่ดาราออกมาไม่มีแม่เนี่ยไม่ตัวที่สามเนี่ยดีลูกอยากนี่ดีเลยสุยซีซีซีกันซีซีอดีตมีซีซีเนี่ยตาโกก้าแลนตัวไล่ลูกอยากไล่หาสุยไม่เปลี่ยนไม่เปลี่ยนตัวอู้อากงบ้านมีวิโมจิลูกไม่ชอบพี่อาโฮเกเรได้งานลุ่มยาวตากรอบไม่เปลี่ยนตัวบุหารูกคุณมีบ้านมีเนี่ยกูเนี่ยจุดนี้จ้าเลยมีบ้านมีเนี่ยกูเนี่ยปังเดินเส้นบีโร่นี่เลยค่ะมา มีบารีบอกมากูยูเนียนเสียเลยสิเลยกูยูเนียนเสียเลยไม่สิบูมีบารีอะกูกูยูเนียนแข่งยาอะไรไม่สิบูลุ่มยังนี่เลยแต่ลุ่มยังนี่เลยลูกเปียวยามะเวจินจินบอกมากูปังเดินดีทันยาเลยกูก็เวจินจินบอกมายูเนียนอะไรไม่สิบูเวจินเนียเลยกูบอกมายูเนียนอะไรไม่สิบูลูกส่วนแต่หาลุ่มยังนี่เลยลูกเปียวยามะเจนเนี่ยไม่สวยแต่งอะไรเนี่ยปังเดินมีดีทันยาเลย กูด่าเลยกูยูเนียนไม่ใช่บุกูด่าเลยตัวกูยูเนียนนี่ไม่ใช่บุลุ่มยังนี่เลยลูกพี่ยามะทวีเมื่อที่ลุ่มยังมัวสันเดนสันเดนสันเดนเนี่ยลุ่มยังมัวสันตัววันเนี่ยลุ่มยังมัว
อะคุลุ่มยาวนี่เป็นแม่จอดจ้าท่าใต้เชนใต้ไหนเนี่ยลุดีลุ่มเบียวยามะแต่พอพี่ลุ่มลีซีชิชิแกนชิชิบาดีมีเนี่ยมากูกันนี่ลุ่มยาวนี่อ่ะมั่วหูแต่เจ้ามือลุ่มมาเปียบเบียวเนี่ยลุ่มยาวมือมั่วหูเปียบเบียวดีเนี่ยลุ่มยาวมือล็อกกี้ลุ่มยาวมือลุดีลุ่มเบียวยามะซีแมนแกนแมงงานนี่เปียตัวมาเมื่อสอบยากะตุลุ่มยาวตากาโดเลยไอ้กงบามีวิมุติ อากงบามีวิมุติงานลุ่มยาวมูการ์มาเปียโตบูเดเนี่ยสอบยากาเปียวเดที่เนี่ยสิสิเนี่ยตุลุ่มยาวมูตีสาวทาราจีพี่เจ้าเจ้ามาเปียโตบูโดเลยเปียกูก็ที่เนี่ยสิสิเนี่ยตีสาวทาราไม่好多มาโตจะสั่งลุ่มยาวนี่ละลู่ดองเปียวจริงเสียกูเย่จริงเนี่ยเย่เย่ดูยาปีนี่เลยปีนี่เลยสุรากูก็ยังใช้ไม่ยังเลยเต็มสิบูตัวเดียวกูบอกยังใช้ไม่ยังเลยเต็มสิบู เต็มสิโรเลเวไม่ยังใช้จ้าบุไม่ยังใช้จ้าโรเลเวซีแมนแกนแมนนี่แมนและแมงลีอ่ะพอมามาเจอเดี๋ยวซะจ้าหนีจ้าเลยคุณแรงลีอ่ะไปโรอันนี้คุณแรงลีดาเปียตัวเซนโหซีแมนแกนแมงงานนี่เปียตัวมาโนเอานั่นส่วนที่เอาเนี่ยเดียวได้ยามาเวอ่ะพี่เนี่ยเลยได้ยามาเวเมียเนี่ยเลยได้ยามาเวกูมุ่ยท่าเลยตาดมีเนี่ยเลยกูนู้จูได้ท่ายาลาเวงานลูกท่าเลยลูเบลูมันแม่เนี่ย ได้ยามาเวอันนี้ข้าสุยมันลุ่มยาวตัวบุลุดีลุ่มเบียวยามะมันเปียบเบียดสีนัยเนี่ยลุ่มยาวมือกูยามะไก่เนี่ยพัดดาเดียห์ฮะอันนี้เราเยี่ยจีเลยที่เกิดเราดูพัดดาเดียห์กับเบียดคุณแรงกูยาเดลูดังเทียนเทียนสยามสีบุพี่ลุ่มเลยดูยินจีเลยลุ่มมือปวงจีเลยวิชาวบิดาพี่เด็ดด้วยพัดดาเดียห์กูเวเลยไปนองอ่ะเบียดมือจีเลยยาสีเลยสุเลกูรอพี่ไม่ยากดีพี่สิ ดูดาวก็ลูพี่เอาลูกไหนมาเยอะลูกเทียนเทียนเสียสิเลยที่เกิดลูกไหนเราไปกับพี่แม่พี่เกิดเลยยาสีนี่เลยคุณยี่ก็ที่เกิดแม่เปียเปียเลยคุณยี่ไม่好苦กูบอกว่าลูกยังนี่เลยนี่ท่าก็ที่เกิดแม่เปียเปียเลยนี่ท่าไม่好苦ลูกที่ลูกเปียจริงเลยอันนี้ดูดาวก็เลี้ยงเต็มเต็มพี่รู้มันนี่เป็นเลยที่เกิดแม่กูก็เปียเปียสีนี่เลยลูกยังไม่กูเสียมาไก่เลย มาเส้นสายไหนจ้าเลยเจงานคู่ไอเอ็นวีสี่เลยงานรู้มาไอเอ็นวีสี่เลยสิว่าเอเลชามะลุงเอเลป้าเมเตเมไอเอ็นวีสี่เลยทวีเมไอเอ็นสุรากะจันดีมาสู้ยุบเปียกเวมุไม่พิบูลุไม่เปียวนายมุพิจามะปะพิลุเลยโอเลสุราเล่ไม่พิเพนดีมาไม่好苦นาเลสุราเล่ไม่พิเพนดีมาไม่好苦อันนี้ลูโอวีนาวีสุย อะคุชินี่เลยไอเอ็นดีก็รู้เปียกเกิดตัวมาเวลูที่ลูเปียกจริงเลยอันนี้ลูเปียกเกิดตัวเมื่อสุยอะคุอันนี้ไอเอ็นดีเนี่ยที่สั่งลูมูงาคุฮาลูตลงตุตลงพี่เนี่ยยาวนี่เลยอันนี้ไอเอ็มชีโร่เองอะคุลุ่มยังมุกเลี้ยงงาดีเกมยังมีพามลาลูเส้นสายยามะแต่ตัวมีพามเส้นสายจับบุไม่เส้นเลยเส้นสายไหนจับบุอันนี้ไม่เส้นสายไหนน่ากันเลยเว้ยไม่ดีจริงอ่ะสิ่งนี้ก็สิ่งนี้เป็นส่วนนี้เลยจ้ะ ปัตตาเดียสุเรปุตตะกะชนิทากิเรเลี้ยงยังเอียงว่ากุศิบุไม่ยาวลาลาลุดิลุเปียวยามะอันนี้โรกูกะอันนี้ลุมิวไม่เส้นสายไหนจ้าเรเทกูมาปาบุลูลาเลยปัตตาเดียเลี้ยงยังเอกูนี่ดิลุไม่เส้นสายไหนน่าเนเวฮะโอมุกุยินสายตัวจ้าวีโอเรคาจ้าโรกูมาเปียวเมสุยโน เลยเปลี่ยนแหล่งทาร์เรสุดเลยฮาลูมิวพามาไม่ได้ไหนจ้ารู้เอ็มเอ็นจีนี่จ้ายารู้เลยแต่ใครจะใช้น้องอารมณ์ตัวอ่างเล็บบอจีลากันจ้าราบาสุรามิวเนี่ยไม่จีไม่แน่ไม่น่ามิวเนี่ยเป็นนี่จ้ายาปามากูกันนี่บีโร่เลยเปลี่ยวไหนเนี่ยเปลี่ยนไม่เอาตัวบุนกูกันนี่กูตาเกียร์เลยอันนี้กูเปลี่ยนไม่เอาตัวบุเลยแต่กูตาโกตมีกันเลยอ่ะพอมาเปลี่ยวไปเลยเนาะน้ามาทาริกาเล่ เอ้าบาปิลูดิลูพี่ดารู้ตัวบาดาเดียเลี้ยงกูที่เกี่ยมตัวลูลูดิลูพี่เจเน่เงี้ยร้องเงี้ยร้องกูกูรันบัวเอ๋แข่งกันอะไรวะฮอดมิวฮอดมิวเนี่ยกาเลยดิสเวพเพนเลบีมองเนี่ยเนี่ยกาลาโรงอ่ะที่บาดาเดียเลี้ยงเอากูนี่กูไม่อยากเก็บเนี่ยกูจะทำยังไม่ทำยังเลี้ยงเนี่ยกูบอกว่าคิวเชื่อเนี่ยอะไรจ้ะดิลูพี่เคยดารู้พี่เจเน่หลังจีเลี้ยวสุรามิว อันนี้รู้กูก็รู้ดีลูไม่พิบโตเป็นเนี่ยเฮ้ยงาอ่างงาเอ็นเลยส่วนลาบีงาเลงงาจีเนี่ยงาโอนางาเนี่ยสิงาหนวดนาเรียส่วนอันนี้สีลาบีงาแข็งใจยากเกลาบีอันนี้เทมางาอ่างงาเอ็นเป็นปุ๊ดเสียงเนี่ยชาวพิลูยาสีทากเกเร
ติสาเดียเยส่วนเองเลี้ยงอากูอยู่ไหมไอ้ลูกมิวท้าไล่เด้ไอ้บูดาชาวบ้านเกเรติสาเดียเยเลี้ยงอย่างตางาหางาเองบริมาหมอนแมนบีงากะพี่ลองไล่ยังเนาะงาอาซาอาสมชีลูกมิวเดลูเดียวพี่ไหมเป็นลูกมิวไม่เลยเป็นลูกอูเลยลูกมันไม่เสียงเป็นลูกชิดเดือดเนี่ยกวยเป็นลูกมงเนี่ยเดือดเนี่ยจวยเป็นลูกมันไม่เสียง อันนี้ในทามิวเจ้าเปโลกรันพี่เปียวเมสุยโนหลังจีจีเอาสุรามิวลูเวกูกูไรเงาอิมเมจันเลี้ยงจันเจเนตุเดียวสุยเปล่าหลังจีจีกูเอากูเจ้าตัวมาบาเวไอ้ที่ลูเวเปล่าชิดดูเนกวยบาเวเปล่ามองเนตุเนจวยบาเวลูสุเรกูมลูลานเนพี่ยจีเรจงเนยินเลเวกูก็บาพี่เลยปุ๊ดจะทุนยี่เกเรบาดาลูสุเรตยารอยเลี้ยงอังกูกูยี่ยาสีทาเรดูสุรกังกังโหลดขัดดาพี่ตัวเม อันนี้ยังหาง่ายอ่ะเองแต่จะป้าตาเดียสุราไม่แม่แม่พี่สิ่งลี้ลูกไม่ท้าไปจานเลยที่ยันนี่เราพิจารณาการรอป้าตาเดียเอกุญย์ไทยเลี้ยวป้ามาพี่เป๋แม่คือเอกุญย์ป้าเวนจันตุเตมุเอกุญย์เนี่ยกูพิจารณาลูกดิลูมิวลีพี่ยามเองไอ้ที่รอคือเอกุญย์ป้าเวนจันเอกุญย์น้ากูเอกเงยเอกุญย์นุบิวมุอาเอกุญย์ดีกุญย์ก็เลยเนี่ยพี่ป้านี่ละสุร ก็รักเลี้ยงเปียยนตัวไล่ตาเลี้ยงเชื่อมกันตัวไล่กูไม่ตัวไม่ไอ้ลูมิวไม่พี่อะไรอ่ะป้าตาเดียวกูก็หนีไปรอฮะงาจะป้ามาตัวมาจ่ายหามหกูแต่แกงาบอกว่าเออลงว่าแล้วยังพี่เดียวกูก็หนีไปรอที่จะจัดตัวท้ายยามเองบอกท้ามีรอป้าตาเดียเนี่ยสั่งเลี้ยงกูก็หนีไปรอคู่เราเกรงกันจินตงเดินจินตงไทยเดียวลูสูเรียรีกูมันไม่มาตรงจินตงยามเอง ไอ้ลูกจินตงทาร์ไลโดกูแข่งกันนารีชินีโดงะกูกูไรเมมูบีโรไทม์บีกูโอชูเมนโลนีโดงะแต่กูบอกว่ากลิ่นดมหูกูพิจารณาเลยกูเอ็นังลีมาโรกูว่าเชื่อมีกูเชื่อมีกันโรไอ้ลูกมิวกูเมนโลนีโดงะกูไทม์บีเอปงเซงกูแมนจ้างกูว่าที่สาวเป๋กบ้ากูแนนจ้าเป็นลูกพี่เด็กเชิงจ้างกูไทม์บีกูใจเด็กปงเดรมิวแมนจ้างที่สาวเมนสุยที่สาวคุยมีอะไรกู ไอ้รู้กูเงี้ยรู้เงี้ยรู้อาเมนวีเบียสีรู้งาป้าตาลูสูเรปุ๊ดได้เจียเลี้ยงพี่เนี่ยกูกูทุนยี่บีแต่กูรู้พี่งาตีบีรู้กูยี่ยูเม่เลี้ยงห่างง่ายอาเอ็มพี่เสียเมลูกูอันนี้บีรู้ป้าตาบอกมาดีลูดบอกท้าว่าป้าตาเดียสูเรมาเลมุยเอี่ยมยังเลี้ยงป้าตาเดียวกูชิงกันยาเลยกูที่เลี้ยงจะเกิดกูชิงกันยาบีชิงกันยาบีเม่ กูที่เลี้ยงเชิงกันด่าเชิงกันนี่อะไรอันนี้ก็ทุเลาเลยจู่สูรุ่ยที่จะส่งเดียมาบ้ามามาคุยมาสวยอาวุไม่เยี่ยมไม่เต็มอาวุสุรามาพี่ป้าสิเนี่ยกูจะคุยได้จะคุยได้พี่ได้พี่ได้ฮะงาอูป้าตาเดียก็เลี้ยงยังไล่เด็กเลี้ยงยังเจ้าก็พี่เมย์สุยเป็นเลยเรื่อยตัวเลยมาเลยมุดยาวยาวฮะเอี่ยมยังจะคุยกูลงว่าเลี้ยงยังอยู่ท่ายามาบ่อันนี้ลูกมิวลูกเบ้แต่แกก็รู้ สักตัวละบ่ดูมูหล่อเลยแต่ดูมูยืดดูกันนี่พี่กาละกูเลยกูเต็มอกูตัวสีละบ่อันนี้ลูกตัวสีละพี่เป็นแม่ป้าพี่ตั้งเลยมาเลยมึงอันนี้พี่รู้เป็นไก่ไม่เป็นบุษตัวจริงอ่ะตัวเป็นเลยนั่นเที่ยวตัวลูกแกไม่มีแล้วไม่มีเนี่ยเที่ยวบุจังพี่มาบ่กูเลยกูอ่ะกูเองเนี่ยหล่อแต่ดูลูกยืดดูลูกตัวท้าวะสักดูลูกตัวท้าวะเอ้กูนั่งก็ป้าตาเดียลูกสูเรมาเลยมึงเอี่ยมยังเลี้ยงยังเลี้ยบบ่ปี๋ อยู่บ้านลูดีลูเปียวเจนเนอร์เอาน่ามาดาลีกูตัวเจนเนอร์เนี่ยกูตัวยามเนี่ยกูตัวเจนเนอร์เนี่ยกูตีบีที่ที่จะลอดตัวไหนนะพี่อะไรไม่ลูดีลูเปียวเจนเนอร์ป้าตาเดียก็จู่ป้าเลี้ยงยังเดลีดีรู้ทุกคู่เปียวเกเรสกาเกลีกูป้าลูเปียวอ่ะไม่ลูสุยป้าตาเดียสุราฮาลูบัวเย่เลี้ยงยังพี่เดลูสุเรฮาเกลีกูที่ที่ช้าเกลีกูกันนี่ทายาเม่ ไอ้ดีโร่งาฮะกูป้าตาเดียก็ทุนยี่ปีเลยเลี้ยงงูยาสีบีบีลาไอ้ดีเลี้ยงงูงาบัวเรามาเก้าหนูยายาด้วยต้องใช้ในนี้บีลาไอ้เราเสียใจยามะสอบไปน้องอ่ะเปลี่ยนกันละก็ไอ้ดีป้าตาเดียสุราเลี้ยงไอ้ดีป้าตาเดียเลี้ยงงูไม่ยาสีอังเปิดสูนี่เลยไม่ตีจินลูสูเลยไม่ตีเวเนตีเดลูลูลูนี่เลยยาลูปอลีไอ้ดียาลูขวบยามะ ไอ้ดีกาจิวพูนเปียมะมะตีจินสุราริวมะตีจินเซียนเนมาอภิเทพไปบีโรตุยามเมลูปัทมาเปียวเกเร
ปัตตาสุราฮากุบวายะลันญุงกุบวายะอลินยังดีปัตตาสุราอลินยังกูเล่นลุบีกุบัตตากูเล่นไม่ชอบบ้างนี่ดีปัตตาเยสีกันกัลนาหูกุบวายะเล่นชอบซะเล่นชอบเสียเยสีกันกัลนานีเล่นสูบีรอตัตตะมัมมะทาบีเล่นชอบบ้างลุดีสกาหูเปลี่ยวเกเรกาวมีดีโลโซยิงสกานครปีตัวบีนอกซงสกาเกลีตะคนเปลี่ยวจาซู นอกซงสกาเกลีตะคนกะบาเลซูยิงบาตาเตียงกะบาหูแลญ่นตะเลดากะเลดีบาตาเตียงเนี่ยเสร็จเล่นลูกอม้าฤวูเผ่ชาลูกบาตาเยลิ้นหยองกะเลเยตันโมกูอะคู่เปียวปะเกเรสกาฤวูสินจินจิลูติวีซูยิงกาวมีดีโลซูยิงบาตาเตียงกะดุกูบาแลญ่นตะเลดีโลซูยิงบาตาเตียงเนี่ยเสร็จเล่นลูกดุบาซะจิมะเลดากะเลวูปี้กานีอปายกะเลนีกงจุบอนีเนี่ยจุบตุกะ ดาเล็กแค่แค่แค่ยี่หูจุดดูว่าพี่มาไม่เข้าบูแต่แกว่าไม่เจอไหนเสียจีลูกเบี้ยกันเบี้ยตาเบี้ยเล่นเบี้ยผู้ดีลูกมีพี่มาไม่เข้าบูกูเนี่ยได้มีรายเยอะนู่นเนี่ยได้มีรายกูเยอะสิ่งเนี่ยได้มีรายเยอะบาดาเดียร์เล่นอย่างไรอะพาเล่นอย่างไรส่วนใหญ่เฉลี่ยเลยประมาณจะเช็คกันงานลูกพี่เด็กดาลีจะเช็คกูทายาไหมงานลูกพี่เด็กลูกพี่โตบาพี่เด็กเลยลูกพี่เด็กด้วยงานลูกเรียนเนี่ยเสร็จเนี่ย ลูเรนเนสเซนนี่รอปาพี่เดเลยลูเรนเนสเซนนี่ยังงานลูเรนเนไม่ได้มีไม่ใครมีบุลูยามเองโอ้ดาลีวูกูกันนี่บีรอตบอทายามเองงานลูพี่เดลูพี่เดได้ลูเรนเนสเซนนี่เลยลูเรนเนสเซนนี่รับพี่เดด้วยลูเรนเนอร์พี่เป็นลูมังงานไม่ได้มีไม่ใครมีอย่างนี้ยามเองงานกันเลยลูเรวูตัวไม่ได้มีเดลูลูเรกันเลยงานลาได้ยังเอาแต่ไหนแต่ไม่เอาที่งานกันไม่ได้มีอย่างเช่าเองดาลีอะประมาณจะเช็ดเทปะ กงหลงกูสูบอยู่ไรแต่เช็ดเทไปสูรุรากาโรพีลูเรนเนไม่ได้มีอย่างนี้แม่ลูส่งเพียยามเองที่ลูสูรุราลูเรนเนได้มีเลยสุราฮาลูเรวูเลมีเลยลูเรวูเซมีเลยลูเรวูคงได้มีเลยลูเรวูอาจารย์พี่เนี่ยพี่มีเลยแต่ฮาวซีเนได้มีละลูเรวูนอกจากลูเรนเนได้มีเลยสุราตุ้มยามเบสิวตุ้มเบเวเนกูกันในยูเรตุ้มยามกูน่าเอาใจเอาแต่เด็ดเพียเด็ดใช่เด็ดปุ๊บเด็ด นาวบีดกาตุ้มยาวูอายุนี้วูกูกันนี่บีดอขึ้นมาบีเวเนจูเร่ไอ้ลูเน่กายกันเนี่ยได้มีเร่กายกันเมียวได้มีดาเว่ลูเร่บอมังกูกันนี่บีดอเชนเล่เร่ลูเร่บอมังกูกันนี่บีอโลจีเร่ลูเร่บอมังกูกันนี่บีดอเปียซีเจเจเนสิ่งเดียพี่ป้อนนี่เร่ไอ้ล่าสุดยโนลูเร่กูกันสิ่งเนี่ยได้มีดาเว่แต่ลูเร่กูได้ปงลิเซจันเนาะ อาจารย์ชงไล่ดอกคนเนี่ยได้มีได้เนี่ยนู่นเนี่ยได้มีได้เนี่ยสิ่งเนี่ยได้มีได้เนี่ยลูกที่ลูกพี่ยามเองได้ด่าฮะอาจารย์ไอ้ที่ลูกเรียนงานมันได้เพนนี่ไหมมันได้มีอย่างนี้ไหมที่แกรู้มางานก็มันได้มีอย่างนี้นี่แหละจ้าเลยอะตัวงานกูติดชาชาสั่งเงินเงินเนี่ยกูติดชาชาแล้วได้เดือนสุดยังมาจะไหนงานลูกเอาเช่าไหมไอ้ล่ะลูกไหมทารีอะบัดดาเดียร์เอ๋สักเลย สักเรื่องกูว่าเกาหลีปาบิลูเล่ไม่ได้มีผู้สูงเลยอะมันน่ารู้บุบี้อะงาลูงาลูพี่เด็ดด้วยงาพอลูยามากาโรลูเน่เว่ไอ้ลูเน่เว่พอลูยามาพี่เด็ดด้วยปาพี่เล่ตัวเนี่ยเรางาไม่ได้มีอย่างนี้มาตัวเนี่ยลาได้ตัวก็งาก็ลาได้ยังเอามางาก็รอเชียงบีอะมาเว่จีโน่ลาได้เด็ดตัวเราเชียงบีอะมากูก็พี่ตัวมันได้ไล่ตัวมาพี่เช่นลูก็ได้เช่นเนี่ย ลูสุราได้เช่นเนี่ยลูสุราก็ไปดูมาไม่ได้ผู้เรียนดูไม่ชิวคลีก็คลีก็เลยเวคลีก็เลยก็ได้ละกันนะไปดูพี่ๆได้เด็ดดูจีเวได้ผู้เรียนดูจีเวถ้าโอโกกันนี่บีดอีได้เด็ดสุราอย่างฮะดูไม่ดีลงอ่ะบาดาเดียเอ๋ลิ้นยังงูไม่ยังลุ่มลุ่มมองไม่เนี่ยลุ่มลุ่มหูได้เลยที่ได้เลยได้ด่าบาดาเดียเอ๋ลิ้นยังงูไม่ได้ยาวหูลุ่มที่ได้ช้าช้าเล่นยังทาระ ที่เป็นเบลล์เนี่ยเสียดีเอาไว้จีดูไม่เปลี่ยวปัจจุบันเด็กเชื่อไอ้ที่เราพาลูกยามเลยลูเรือง่ามันได้ยาวง่าลาได้เดือดร้อนมากง่าก็มันได้ยาวเปรุง่าง่าเงี้ยรุง่าเปล่าได้แค่ได้แค่เปล่าลูซานกางกางง่ามันได้หูมันได้ลูตัวได้ด่าขยำล้านสุดรอตัวได้ด่าเล็กขยำบุง่ามันหูตัวได้ด่าเล็กแต่ไหนแต่ไม่ที่ลูกเอาเลยเช่ามาบ่แต่ไม่เปลี่ยนได้เช่นอาพี่ไม่ลูกดอกหูได้ด่าหายาย จ้วยรูนัวรูเซนรูเอลลุงเงี้ยจ้วยรูนัวรูเซนรูสุราเจ้าเสียอายุหกล้านดาบธรรมะเดชะดาบดาเดียเยสุสมะทุติยเดชะนับเดชะกาเด็กเกลือมาไม่ได้ผู้ต่อ
ไต่ลายเราชาวเมลุส่งเพื่อทาร์จาริอาไม่ยอมวิโอไต่ไม่ได้เลยสุยไอ้ไต่ไม่ได้ตั้งแม่แม่เปลี่ยนเส้นแม่ที่ขันคนลูกบ้าโดดเดี่ยวพิมีดาบ้าลูกดีลูกเลี้ยงแม่ถ้าดูดีอาจจะเช็ดแต่ดีอาจจะเช็ดนอกแต่ดีอาจจะเช็กอ่ะไอ้ลูกมีอะไรไม่ได้มีรู้ไต่ไม่ได้หาเลยเปลี่ยนบีเนวิสุราเรามาไต่พูดสิมีงานสิ่งเดียวสิ่งนี้เดียวละ แต่ยาไล่เอาสิ่งสู้สิ่งสารีเอาล้วนมือนี่เดี๋ยวล้านลูกสุราหูเดี๋ยวดีท้าบ้าแต่เดี๋ยวจะเช็ดสตูดาเดี๋ยวเช็ดสตูดาเดี๋ยวเช็ดพี่เนี่ยแต่ไม่จาราเรียกูยังน้องอ่ะแต่ไม่เกจาราเรียตุ้มยารีแต่ไม่จาราเรียพี่น่าสารีเป็นลูลูเรียจ้าส่งน่าเลยส่งน่าเวลูสุเรหามอยู่มียามีจีตุยราโคราเมียรามีนาหูลูกบ้า ดังนั้นลุงลูกพี่ลุงเล่มเบียกันเล่มเบียกถ้าใครกูได้มีเรื่องเล่นนี่เล่มเบียกทายเล่มเบียกซีว่าจีว่าชาเล่มเบียกอภัยเล่มเบียกปูร่างมาจุดจะออกมาไม่หูละพี่น่าสารีพ่อแม่จ้าถ้าจ้าดีเช็คลิลิจะไปนับเบ็ดลุงเล่มไม่ได้มีบาสีเน่นับเบ็ดเน่ได้มีลูกศิษย์กูก็หนีไปดูทางแม่บ้า นั่นเป็นตัวไต่ผู้ยันด้วยสิ่งเดียวมีสิ่งนี้ได้ลูกศิษย์สิ่งนี้ได้ตลาดสุราหูที่อังตรีท้าว่านั่นเป็นเลยไต่มีเกเรตไม้หนุ่ยสูบยืดดูหูกูก็หนีไปดูดซ้ำเหมือนกันกงลุงมีอังชูบ้ากางมีถ้าไอ้สักเล็กคุณเราลุงมีเรื่อยสูบยืดเกลือไต่มีเรื่อยสูบยืดนั่งเปลี่ยนมาบ้าไต่มีผู้ยันสิ่งทามีหูกูก็หนีไปตรีท้าไปดูงาพี่นี่ตลาดไอ้สิ่งทามีหูงามาสิ่งนี้ตลาดไม่ใช่หนีบุลันลูกสุราตรีท้าจ้า ไต่ไม่ได้เปลี่ยนนาซารีวูปามยาจ้าลูดิลูพิโอยามิทุกข์กันลมยาวบีอันนี้ลมยูสูงเกย์ปัตตาเดียเยสาวเชี่ยชามีบีตีละตมารีลูสูเรหามิวอันนี้ลูเชี่ยชามีบีสูยโนปัตตาเดียเยลินยาวฮะกุกุบอมาปูปูบีโรตนิตตันนิลินเชนลาลิเม ไอ้ลูเล่นเช่นลากันลูกศิษย์ป่านนี้มันไม่ได้มีเวเนทาวร่าลมยาวมูจิอยู่ใช่ไหมโอเล่นลมยาวเลยไหมนายเล่นลมยาวเลยไหมเตียนเล่นลมยาวเลยไหมพากันลมยาวด่าร้องลูกศิษย์ลูเรนได้มีด่ากันลมยาวด่าไปลูเรนไม่ได้มีเองทุกข์กันเลยไม่ยาวตัวบุทุกข์กันลมยาวเดือดลูกพี่เลยพี่ด่าบ่ไอ้ลูกพี่จะดูว่าบ้ามันไม่ได้นูนานเนี่ยไม่พี่อะไรอ่ะ ที่สู้มาสกาวแต่มันไม่เขมยารู้จักกูที่จะยิ้มบีบไล่บาร์เลยแต่เลี้ยวเขมยารู้